హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ మల్లం క్రియేషన్స్. ఫ్రెండ్స్, చాలా మందికి అయితే వెయిటింగ్లో ఉంటారు మన వీడియోస్ కోసం అయితే. ఎందుకంటే కింద కామెంట్లలో చూస్తే లాస్ట్ వీడియోలో చూస్తే 300 ఎబో కామెంట్స్ అయితే చేశారు. సో వాళ్ళందరికీ మెడికల్లో ఎలా ఉంది, డీవీ ఎలా ఉంది, ఏంటి అనేది చాలా డౌట్స్ అయితే ఉండడం జరిగింది. సో మెయిన్గా ఇందులో ఏంటి అని అంటే ఈ వీడియోలో కలర్ బ్లైండ్నెస్ ఎవరైతే దోజ్ హు ఆర్ క్వాలిఫైడ్ ఇన్ డీవీ, సో వాళ్ళందరి కోసం అయితే ఈ వీడియో అయితే ప్రత్యేకంగా తీసుకొచ్చాను. ఎందుకనంటే చాలామంది మెడికల్ వాళ్ళ కోసమే కాదు, సెకండ్ డీవీ థర్డ్ డీవీలో ఉన్న వాళ్ళు కూడా ఈ వీడియోకు చాలా ఉపయోగపడుతుందని అయితే నేనైతే ఈ వీడియో అయితే చాలా కష్టపడి చేయడం జరిగింది. ఎందుకంటే ఒక 1 డే మొత్తం తీసుకున్నాను ఈ వీడియో చేయడం కోసం, మొత్తం ఎడిటింగ్ చేసి దాన్ని ప్రాసెస్ చేసి అంతా చేయడం కోసం మీకోసం అయితే నేనైతే ఈ వీడియో తీసుకొస్తున్నాను. సో ప్రతి ఒక్కరు చూసిన వాళ్ళైతే ప్లీజ్ లైక్ అయితే చేయండి అండ్ షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. అండ్ అలాగే మనం ఈ వీడియోతో 10,000 సబ్స్క్రైబర్స్ అయితే రీచ్ అవుతాను అని అయితే నేనైతే నమ్ముతున్నాను. సో కాబట్టి ప్రతి ఒక్కరు అయితే షేర్ చేయండి, మీకు యూజ్ అవుతూనే చేయండి. ఎందుకంటే మన వీడియోస్ రెగ్యులర్గా రైల్వే గ్రూప్ డి దగ్గర ఈవెంట్స్ దగ్గర నుంచి ఇప్పటివరకు చేస్తూ ఉన్నాం కాబట్టి దానికి సంబంధించి మెయిన్గా మనకు ఈరోజు అయితే మెడికల్ సంబంధించి కలర్ బ్లైండ్నెస్ అండి. కలర్ బ్లైండ్నెస్ అయితే ఎవరికైతే ఉంటుందో వాళ్ళైతే 100% డిస్క్వాలిఫై అయ్యే ఛాన్సెస్ అయితే మనకైతే మెడికల్లో కనిపిస్తూ ఉంటాయి. కాబట్టి మీరైతే ఒకసారి చెక్ చేసుకోండి. మన వీడియో అయితే చాలా సూపర్గా చేశాను నేను. మీకు ఇంకా అందులో ఏమన్నా అంటే డౌట్స్ కానీ లేకపోతే ఇంకేదో ఏ విధంగా ఉన్నా కూడా కామెంట్ సెక్షన్లో చేయండి. అండ్ అలాగే మీకు ఎక్కడన్నా మీకు కనిపించకుండా ఉన్నట్లయితే ఏదైనా డౌట్స్ లాగా ఉంటే మాత్రం కామెంట్లో చేయండి. నేను 100% దాన్ని చూసే ప్రయత్నం చేస్తాను అండ్ రిప్లై ఇస్తాను కూడా. సో కాబట్టి ఇందులో ఏంటంటే మెయిన్గా మనకు డిఫరెంట్స్ ఉంటాయండి. మనకు రైల్వేలో ఏంటంటే ఫస్ట్ మనది చేసేది ఏంటంటే కలర్ బ్లైండ్నెస్ టెస్ట్ అనేది చేస్తూ ఉంటారు. ఈ కలర్ బ్లైండ్నెస్ అనేది మనం వంశపారపర్యంగానే రావడం జరుగుతూ ఉంటుంది. కాబట్టి ఇలాంటి డిసీజ్ ఇట్లానే ఏం కాదు. కాకపోతే ఏంటంటే అది ఉంటే మాత్రం రైల్వేలో మాత్రం 100% రిజెక్ట్ చేసే ఛాన్సెస్ అయితే మనకి ఎక్కువగా ఉంటాయి. ఎందుకనంటే మిగతా వాటికి అంటే A2 A3 B1 B2 ఇట్లా ఉంటాయి కదా బ్రదర్ అని అంటూ ఉంటారు కదా. సో మెయిన్గా అయితే ఇది కలర్ బ్లైండ్నెస్ అయితే 100% ప్రతి ఒక్కరు కూడా మ్యాండేటరీగా క్వాలిఫై అయితే కావాలి. ఇదైతే ఫస్ట్ అయితే. సో అందుకోసమనే చాలామంది మనకు రిక్వెస్ట్ చేస్తూ ఉన్నారు, దీనికి సంబంధించిన ఒక వీడియో చేయండి అని చేస్తూ ఉన్నారు. నేను ఒక నియర్లీ ఒక 50 దాకా తీసుకొచ్చాను కలర్ బ్లైండ్నెస్ టెస్ట్కి సంబంధించి అవన్నీ కూడా. సో దానికి సంబంధించిన అయితే పూర్తి వీడియో అయితే మొత్తం స్కిప్ చేయకుండా అయితే చూడండి, ప్రతి ఒక్కటి చూడండి. మీకు ఎక్కడన్నా అంటే సింబల్స్ ఒక నెంబర్సే అడగరండి. కలర్ బ్లైండ్నెస్ అంటే ఓన్లీ నెంబర్సే కానీ ఇట్లా ఏం అడగరు. ఆల్ఫాబెట్స్ అడుగుతారు, సింబల్స్ అడుగుతారు, స్క్వేర్స్, క్యూబ్స్ అంటే మనకు సంబంధించినవి ఆ క్యూబ్ సింబల్స్ అట్లా, లేకపోతే నెక్స్ట్ బర్డ్స్ కానీ యానిమల్స్ కానీ అండ్ ఇంకా డిఫరెంట్ నేను అన్నీ తీసుకొచ్చాను, ప్రతి ఒక్కటి కూడా తీసుకొచ్చాను. అండ్ అమీబా ఉంటాయి కదండి, అమీబా లాంటి సింబల్స్ ఎట్లా ఉన్నాయని అడుగుతాడు అంతే. మనకు ఆ సింబల్స్ మనకు ఒక బుక్ కూడా ఇస్తాడు, మనకు ఒక బుక్ ఇచ్చి ఆ బుక్లో మనకి ఇట్లా చూడమని అంటాడు. మీరు స్పీడ్గా అంటే వాళ్ళు మిమ్మల్ని టెన్షన్ పెట్టే ప్రయత్నం లేకపోతే ఇంకేదేదో స్పీడ్గా అడుగుతూ ఉంటారు. మీరు అట్లా ఏం టెన్షన్ పడని అవసరం లేదు, చాలా ఈజీగా మీరు క్లియర్ చేస్తారు కలర్ బ్లైండ్ టెస్ట్ అయితే. అండ్ అలాగే అట్లా కూడా ఆ బుక్ ఏ విధంగా ఉండబోతుంది దానికి సంబంధించి కూడా నేను ఒక క్లిప్ అయితే తీసుకొచ్చాను మనకు లాస్ట్ టైం వాళ్ళ దగ్గర నుండి. ఆ క్లిప్ అంటే ఆ బుక్ ఏ విధంగా ఉంటుంది ఏంటిదంటే పూర్తిగా తీసుకొచ్చానండి. కలర్ బ్లైండ్నెస్ అంటే మన వీడియోకి 100% మీకైతే యూజ్ అయ్యే విధంగానైతే తీసుకొచ్చాను. సో ప్రతి ఒక్కరైతే చూసిన వాళ్ళైతే ఖచ్చితంగా లైక్ అయితే చేయండి, లైక్ చేసిన తర్వాత షేర్ చేయండి. ఫైనల్గా ఏంటి అంటే సెకండ్ డీవీ కూడా ఎప్పుడు ఉండొచ్చు ఏంటి అనేది చాలామంది కూడా అడుగుతూ ఉన్నారు. మనకు వీళ్ళందరి మెడికల్ ప్రాసెస్ అయిపోయిన తర్వాత మ్యాక్సిమం మార్చ్ ఆర్ ఏప్రిల్ లోపు అయితే వీళ్ళు జాయినింగ్ అయ్యే ఛాన్సెస్ అయితే మనకు కనిపిస్తూ ఉన్నాయి. అండ్ ఏప్రిల్ మే తర్వాత మే ఎండింగ్ తర్వాత జూన్ 1 అన్న మే ఎండింగ్లోనైనా మనకు సెకండ్ డీవీ అయితే వచ్చే ఛాన్సెస్ ఉంది. అండ్ పోయినసారి కూడా చాలా టైం పట్టింది, మరి ఈసారి ఏంది అంత తొందరగా చెప్తున్నారు ఏంటి అని అంటున్నారు కదా. సో పోయినసారి ఏంటి అంటే మనకు ఎలాంటి నోటిఫికేషన్స్ ఇట్లా ఏం లేవు. అండ్ అలాగే మనకి ఇప్పుడు మెయిన్గా మన ఆధారపడేది ఏంటంటే సెకండ్ డీవీ వాళ్ళు ఎక్కువ శాతం అయితే ఎక్కువ హోప్స్ పెట్టుకునేది ఏంటంటే మనకి NTPC రిజల్ట్స్ లెవెల్ 2 లెవెల్ 3 లెవెల్ 5 వాళ్ళందరూ కూడా ఇందులో పోయే ఛాన్సెస్ ఎక్కువగా కనిపిస్తూ ఉంటాయి. కాబట్టి మనకు మ్యాక్సిమం అండి 1 or 2 మార్క్స్ వచ్చిన వాళ్ళైతే ఖచ్చితంగా సెకండ్ డీవీలో ఉండే ఛాన్సెస్ ఉంటుంది. సో ఇక లేట్ చేయకుండా మనకైతే దీనికి సంబంధించింది ఈ వీడియో నేను నెక్స్ట్ వీడియోలో కూడా లైవ్ పెట్టినప్పుడు కానీ నెక్స్ట్ వీడియో తీసుకొచ్చినప్పుడు కానీ దానికి సంబంధించి పూర్తి విశ్లేషణ చెప్తాను. కానీ ఈ వీడియోకి సంబంధించింది అయితే కలర్ బ్లైండ్ టెస్ట్ గురించి నెక్స్ట్ వీడియోలో ఇంకా కూడా చాలా టెస్టులు అంటే ఏ విధంగా ఉండబోతే ఏంటి అని అయితే తీసుకొస్తాను. ఇషారా టెస్ట్ అంటారు దీన్ని అయితే. సో దీనికి సంబంధించిన అయితే పూర్తిగా చూసేయండి, ఒక్కడ కూడా స్కిప్ చేయొద్దు. అండ్ లైక్ అయితే షేర్ అయితే చేయడం మాత్రం మర్చిపోద్దు. మాక్సిమం ఈ వీడియోతోనైతే 10,000 సబ్స్క్రైబర్స్ అయితే కావాలని నేనైతే ఆకాంక్షిస్తున్నాను. సో మీరు కూడా అలా ట్రై చేస్తారని నేను అనుకుంటున్నాను. సో ఇక లేట్ ఎందుకంటే చూసేద్దాం పదండి ఏ విధంగా ఉందో. సో ఇక్కడ ముందుగా చూడొచ్చండి, మీకు రైల్వే శాంపిల్గా ఏ విధంగా ఉంటుంది ఏంటి అనేది అయితే ఇక్కడ చూపెట్టే ప్రయత్నం అయితే చేస్తాను. ఆ బుక్ ఏ విధంగా ఉంటుంది అండ్ అలాగే దీంట్లో మీరు ఏదైనా కనిపెట్టగలిగితే కింద కామెంట్ సెక్షన్లో అయితే కామెంట్ చేయండి. అండ్ నెక్స్ట్ వచ్చేసి మనకైతే చాలా ఒక 50 to 60 అయితే నేను తీసుకొచ్చే ప్రయత్నం అయితే చేశాను. ప్రతి ఒక్కరు అయితే వీడియో అయితే చివరి వరకు అయితే చూడండి, స్కిప్ చేయకండి. అండ్ మీకు ఎలా అనిపించిందో కామెంట్ సెక్షన్లో కామెంట్ చేయండి.